މި ގެނެސްދެނީ ޤިޔާމަތް ދުވަސް، ﷲގެ ޙަޟްރަތުގަ ކޮޅަށް ތިބޭ ދުވަސް މި ނަމުގަ ބީ.އޭ. ނަސީމްގެ ލިޔުއްވުމެކޭ. ވިދާޅުވެ ދެއްވާނީ އައްޝައިޚް އިބްރާހީމް ފަރީދު. بسم الله، الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، وعلى آله وصحبه ومن والاه، وبعد. ﷲގެ ވަޙީ ބަސްފުޅުގެ މާނާގަ ވޭ، އަދި ކާފިރުވީ މީހުން ބުންޏޭ، ތިމަންމެން މި ޤުރްއާނަކަށް އަދި މީގެ ކުރީގެ ފޮތްތަކަށްވެސް އީމާނެއް ނުވާނަމޭ. އަނިޔާވެރީން އެބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތުގަ ހުއްޓި ތިބޭ ދުވަހު ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާނޭ ނަމައޭ. އެހިނދު އެބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ބަސް ބުނެ ރައްދުކޮށް ހަދާނެ. ނިކަމެތިވެގެންވާ މީހުން ބޮޑާވެގެން މީހުނަށް ބުނާނެ، ތިޔަބައިމީހުން ނުވާނަމަ، ތިމަންމެން މުއުމިނުން ކަމުގަ ވީސްކަން ކަށަވަރޭ. ބޮޑާވެގެން މީހުން ނިކަމެތިވެގެންވާ މީހުނަށް ބުންޏޭ، ތިޔަބައިމީހުންނާ ހަމަޔަށް ތެދުމަގު އައުމަށްފަހު، އެ ތެދުމަގުން ތިޔަބައިމީހުން އެއްކިބާ ކުރީ ތިމަންމެން ހެއްޔޭ؟ އަދި ކިއެއްތަ، ތިޔަބައިމީހުންނީ ކުށްކުރާ ބަޔަކު ކަމުގަ ވީމުއޭ. އަދި ނިކަމެތިވެގެންވާ މީހުން ބޮޑާވެގެން މީހުނަށް ބުންޏޭ، އަދި ކިއެއްތަ، އެއީ ތިޔަބައިމީހުންގެ ރެޔާ ދުވާލުގެ މަކަރޭ. އެއީ ﷲއަށް ތިމަންމެން ކާފިރުވެ، އަދި އެކަލާނގެއަށް ޝަރީކުންތަކެއް ލުމަށް ތިޔަބައިމީހުން ތިމަންމެނަށް އަމުރުކުޅަ ހިނދޭ. އަދި އެބައިމީހުން ޢަޛާބު ދުން ހިނދު އެކަމުގެ މައްޗަށް ހިތާމަކޮށް، އެކަން ވަންހަނާ ކުޅޭ. އަދި ކާފިރުވީ މީހުންގެ ކަނދުރާތަކުގަ ތިމަން ރަސްކަލާނގެ ކަސްތޮޅުތައް އެޅުއްވީމޭ. ފަހެ އެބައިމީހުން ޢަމަލު ކުރަމުން ގެންދިޔަ ގޮތަށް މެނުވީ، އެބައިމީހުންނަށް ޖަޒާ ލިބޭ ހެއްޔޭ؟ މިއޭ ޙިސާބު ބެއްލެވުމުގެ އަސްލު އުޞޫލުތައް. އެކެއް، ޢަދްލު އިންސާފުގެ ފުރިހަމަކަން. ޙިސާބު ބެއްލެވުމާ ނިޔާ ކަނޑައެޅުއްވުމުގަ އެއްވެސް ބޭއިންސާފެއް ނުކުރެއްވޭ ހުއްޓޭ. ﷲގެ ވަޙީ ބަސްފުޅުގަ ވޭ، واتقوا يوما ترجعون فيه إلى الله ثم توفى كل نفس ما كسبت وهم لا يظلمون. މި އާޔަތުގެ މާނައީ، އެ ދުވަހެއްގަ ﷲގެ ޙަޟްރަތަށް ތިޔަބައިމީހުން ރުޖޫޢަ ކުރެއްވޭ ދުވަހަކަށް ތިޔަބައިމީހުން ރައްކާތެރިވެ ބިރުވެތިވާށޭ. ދެން ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދައިގަތް ކަމެއްގެ ޖަޒާ އެ ދުވަހުން ލިބޭނެ. އަދި އެބައިމީހުނަށް ބޭއިންސާފެއް ނުކުރެއްވޭ ހުއްޓޭ. މިއޭ ލުޤްމާނުގެފާނުގެ ދަރިކަލުންނަށް އެކަލޭގެފާނު ދެއްވި ނަޞީޙަތުގެ ތެރޭގަ މި ބަސްފުޅު ހިމެނިފައިވޭ. އެކަލޭގެފާނުގެ ނަޞީޙަތް ކީރިތި ޤުރްއާނުގަ ﷲ ބަޔާންކޮށްދެއްވާފައިވޭ. އޭގެ ތެރޭގަ މި ލިޔާ އާޔަތް ހިމެނިގެންވޭ. يا بني إنها إن تك مثقال حبة من خردل فتكن في صخرة أو في السماوات أو في الأرض يأت بها الله إن الله لطيف خبير. މި އާޔަތުގެ މާނައީ، އޭ ދަރިފުޅާއޭ، ހަމަކަށަވަރުން އެ ޢަމަލަކީ ރެވި އޮއްޓަރެއްގެ ބަރުދަން ހުރި ޢަމަލެއް ކަމުގަ ވިޔަސް، ހިލައެއްގެ ތެރޭގަ ވިޔަސް، ނުވަތަ އުޑުތަކުގަ ވިޔަސް، ނުވަތަ ބިމުގެ ތެރޭގަ ވިޔަސް، ޤިޔާމަތް ދުވަހުން ﷲ އެ ޢަމަލެއް ގެންނަވާނެ. ހަމަކަށަވަރުން ﷲއީ އޯގާވަންތަކަން ބޮޑު މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. މިއޭ ޛައްރެއްގެ މިންވަރު ވިޔަސް އެއްވެސް މީހަކަށް ބޭއިންސާފެއް ނުކުރެއްވޭ ހުއްޓޭ. ﷲގެ ވަޙީ ބަސްފުޅުގައިވޭ، إن الله لا يظلم مثقال ذرة وإن تك حسنة يضاعفها ويؤت من لدنه أجرا عظيما. މި އާޔަތުގެ މާނައީ، ﷲ އެއްވެސް މީހަކަށް ޛައްރެއްގެ މިންވަރު ވިޔަސް ބޭއިންސާފެއް ނުކުރައްވާނެކަން ކަށަވަރޭ. އެއީ ހެޔޮކަމެއް ކަމުގަ ވާނަމަ އެ ކަންތައް އެބަހީ އޭގެ ޘަވާބު ގިނަގުނަ ކުރައްވައޭ. އަދި އެކަލާނގެ ޙަޟްރަތުން ބޮޑުވެގެންވާ ދަރުމަ ދެއްވައޭ. މިއޭ. ދޭއް، އެއްވެސް މީހަކު އަނެކެއްގެ ފާފައެއް އުފުލާން ނުޖެހުން. ﷲގެ ވަޙީ ބަސްފުޅުގައިވޭ، من اهتدى فإنما يهتدي لنفسه ومن ضل فإنما يضل عليها ولا تزر وازرة وزر أخرى وما كنا معذبين حتى نبعث رسولا. މި އާޔަތުގެ މާނަޔަކީ، ތެދުމަގު ލިބިގެންފި މީހާ ދަންނާށޭ. ފަހެ އެ މީހާ އެ ތެދުމަގު ލިބިގަންނަކަން ކަށަވަރީ، އެ މީހާގެ އަމިއްލަ ނަފްސުގެ ލާބަޔަށޭ. އަދި މަގުފުރެދިއްޖެ މީހާ ދަންނާށޭ. ފަހެ އެ މީހާ އެ މަގުފުރެދޭކަން ކަށަވަރީ، އެ ނަފްސުގެ ހަލާކަށޭ. އަދި ފާފަވެރި އެއްވެސް ނަފްސެއް އެހެން ނަފްސެއްގެ ފާފައެއް ނޫފުލާނެ. އަދި ތިމަންރަސްކަލާނގެ ރަސޫލަކު ފޮނުއްވާފުމަށް ދާންދެން އެއްވެސް ބަޔަކަށް ޢަޛާބު ދެއްވުމަކަށް ތިމަންރަސްކަލާނގެ ކަނޑައެއް ނާޅުއްވަމެ. މިއޭ. ފާފަވެރި އެއްވެސް ނަފްސެއް އެހެން ނަފްސެއްގެ ފާފައެއް ނޫފުލާނޭ ކަމަށް އޮންނަ މިންގަނޑުން ބޭރުވާ ބަޔަކީ، އެއީ ނުބައި ކަންތައް ކުރުމަށާ، ފާފަތަކަށް އަރާގަތުމަށް ދަޢުވަތުދީ، އެކަންކަމަށް ބާރުއަޅާ، މަގުފަހިކޮށްދޭ މީހުންނޭ. މިގޮތުން މަގުފުރެދިގެންދާ މީހުންގެ ފާފަތައް މަގުފުރެދޭ މީހުންނާ މަގުފުރައްދާ މީހުން ވެސް އުފުލާން ޖެހޭ. ﷲގެ ވަޙީ ބަސްފުޅުގައިވޭ. وقال الذين كفروا للذين آمنوا اتبعوا سبيلنا ولنحمل خطاياكم وما هم بحاملين من خطاياهم من شيء إنهم لكاذبون وليحملن أثقالهم وأثقالا مع أثقالهم وليسألن يوم القيامة عما كانوا يفترون. މާނައީ، ކާފިރުވި މީހުން އީމާންވި މީހުނަށް ބުންޏޭ، ތިޔަބައިމީހުން ތިމަންމެންގެ މަގަށް ތަބާވާށޭ. އަދި ތިޔަބައިމީހުންގެ ކުށްފާފަތައް ތިމަންމެން އުފުލާނޫއޭ. އެބައިމީހުންގެ ފާފަތަކުގެ ތެރެއިން އެއްވެސް އެއްޗެއް އުފުލާނޭ ބަޔަކު ކަމުގައި އެބައިމީހުން ނުވެޔޭ. ހަމަ ކަށަވަރުން އެބައިމީހުންނަކީ ދޮގުވެރީންކަން ކަށަވަރޭ. އަދި ހަމަ ކަށަވަރުން އެބައިމީހުންގެ އަމިއްލަ ނަފްސުގެ ފާފަތަކާ، އަދި އަމިއްލަ ފާފަތަކާއެކު އެބައިމީހުން މަގުފުރެއްދި މީހުންގެ ފާފަތައް ވެސް އެބައިމީހުން އުފުލާނެ. އަދި ހަމަ ކަށަވަރުން އެބައިމީހުން ހަދާ އުޅުނު ދޮގުތަކާމެދު ޤިޔާމަތްދުވަހުން އެބައިމީހުންނާ ސުވާލު ކުރެއްވޭ ހުއްޓޭ. މިއޭ. ތިނެއް، އިންސާނާ ދުނިޔޭގަ ކޮށްފައިވާ ކަންތައްތައް ލިޔެވިފައިވާ ފަތް އޭނާ ދުށުން. ﷲ ވަޙީ ކުރެއްވިއޭ، يوم تجد كل نفس ما عملت من خير محضرا وما عملت من سوء تود لو أن بينها وبينه أمدا بعيدا ويحذركم الله نفسه والله رءوف بالعباد. މި އާޔަތުގެ މާނަޔަކީ، ކޮންމެ ނަފްސެއްމެ ހެޔޮކަމުގެ ތެރެއިން އެ ނަފްސެއް ކުޅަ ކަމަކާ، ނުބައިކަމުގެ ތެރެއިން އެ ނަފްސެއް ކުޅަ ކަމެއް ޙާޟިރު ކުރެވިގެން ވާތީ ދެކޭނޭ ދުވަސް ހަނދާން ކުރާށޭ. އެދުވަހުން އެ ނަފްސެއް ކުޅަ ނުބައި ކަމަކާ، އެ ނަފްސަކާ ދެމެދު އެތަކެއް ދުރުމިނެއް ހުންނާނެ ނަމައޭ ހީކޮށް، އެކަމަށް އެދޭނެ. ﷲ އެކަލާނގެ ޢިޤާބަށް ތިޔަބައިމީހުން ބިރުވެތި ކުރައްވައޭ. ﷲ އީ އަޅުތަކުންނަށް ނުހަނު އޯގާވަންތަ ރަސްކަލާނގެ. وكل إنسان ألزمناه طائره في عنقه ونخرج له يوم القيامة كتابا يلقاه منشورا اقرأ كتابك كفى بنفسك اليوم عليك حسيبا. މި އާޔަތްތަކުގެ މާނަޔަކީ، އަދި ކޮންމެ އިންސާނަކުމެ އޭނާ ކުޅަ ޢަމަލް އޭނާގެ ކަރުގާ ތިމަން ރަސްކަލާނގެ އެޅުއްވީމޭ. އަދި ޤިޔާމަތް ދުވަހުން ތިމަން ރަސްކަލާނގެ އެ މީހަކަށް ފޮތެއް ނެރުއްވާ ހުށީމޭ. އެ ފޮތް ނިއުޅާލެވިގެންވާ ޙާލުގާ އޭނާ ދެކޭނެ. އަދި ބުނެވޭނެ، ކަލޭގެ ފޮތް ކަލޭ ކިޔާށޭ، މިއަދު ކަލޭގެ މައްޗަށް ޙިސާބު ކުރާ މީހަކަށް ކަލޭގެ އަމިއްލަ ނަފްސު ފުދޭ. މިއޭ. ހަތަރެއް، ހެޔޮކަންތަކުގެ ސަވާބު ގިނަކޮށްދެއްވުމާ، ނުބައިކަންތަކުގެ ޖަޒާ އިތުރު ނުކުރެއްވުން. ﷲ ވަޙީ ކުރެއްވިއޭ، من جاء بالحسنة فله عشر أمثالها ومن جاء بالسيئة فلا يجزى إلا مثلها وهم لا يظلمون. މި އާޔަތުގެ މާނަޔަކީ، ހެޔޮކަމެއް ކޮށްފި މީހާ ދަންނާށޭ، ފަހެ އެމީހަކަށް އެފަދަ 10 ހެޔޮކަމުގެ ސަވާބު ހުއްޓޭ. އަދި ނުބައިކަމެއް ކޮށްފި މީހާ ދަންނާށޭ، ފަހެ އެފަދަ ކަމެއްގެ ޖަޒާ މެނުވީ އެމީހަކަށް ނުލިބޭ ހުއްޓޭ. އަދި އެމީހުންނަކަށް ބޭއިންސާފެއް ނުކުރެވޭ ހުއްޓޭ. މިއޭ. ހެޔޮކަންތަކަށް އިތުރު ސަވާބު ދެއްވުމުގަ، ﷲ ގެ މަގުގަ ހޭދަ ކުރުމަށާ، ރޯދަ ހިފުމަށް ޚާއްޞަ ގޮތެއްގަ ގިނަގުނަ ސަވާބު ދެއްވޭ. އަދި ހަމަ އެފަދައިން ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަކީ ވެސް ގިނަގުނަ ސަވާބު ދެއްވާ ކަމެކޭ. ﷲ ވަޙީ ކުރެއްވިއޭ، مثل الذين ينفقون أموالهم في سبيل الله كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم. މި އާޔަތުގެ މާނަޔަކީ، ﷲގެ މަގުގާ އެބައިމީހުންގެ މުދާ ހޭދަކުރާ މީހުންގެ މިސާލަކީ، އެބަހީ އެ ހޭދަކުރާ ތަކެތީގެ މިސާލަކީ، އޮއްޓަރެއްގެ މިސާލެއް. އެ އޮއްޓަރު ހަތް ކުރާގަނޑު އުފައްދާފި. އެއިން ކޮންމެ ކުރާގަނޑެއްގާ 100 އޮވޭ. ﷲ އިރާދަ ކުރައްވާ މީހަކަށް ގިނަގުނަ ކުރައްވައޭ. އަދި ﷲއީ ތަނަވަސްވަންތަ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ މިއޭ. ﷲ ވަޙީ ކުރެއްވިއޭ، قل يا عبادي الذين آمنوا اتقوا ربكم للذين أحسنوا في هذه الدنيا حسنة وأرض الله واسعة إنما يوفى الصابرون أجرهم بغير حساب. މި އާޔަތުގެ މާނަޔަކީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، އޭ އީމާންވި އަޅުތަކުންނޭ، ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެއަށް ތިޔަބައިމީހުން ތަޤްވާވެރިވާށޭ. މި ދުނިޔޭގާ ހެޔޮކޮށް ކަންތައް ކުޅަ މީހުނަށް ހެޔޮ ދަރުމަ ހުއްޓޭ. އަދި ﷲގެ ބިން ވަނީ ތަނަވަސްވެގެންނޭ. ކެތްތެރީންނަށް އެބައިމީހުންގެ ދަރުމަ ދެއްވޭ ހުށިކަން ކަށަވަރީ ޙިސާބެއް ނެތިއޭ މިއޭ. ފަހެ ހެކިދިނުން. ހުރިހާ ކަމެއްގެ މައްޗަށް ﷲ ހެކިވެ ވޮޑިގެންވޭ. އެކަލާނގެ ޙަޟްރަތަށް އެއްވެސް ކަމެއް ވަންހަނާވެގެން ނުވޭ. ޤިޔާމަތް ދުވަހަކީ ދޮގެއް ހަދާގެން ސަލާމަތްވެވޭނެ ދުވަހެއް ނޫނޭ. ދުނިޔޭގާ ކޮށްފާވާ ކަންތަކުގެ މައްޗަށް ޤިޔާމަތް ދުވަހުން ގުނަންތައް ވެސް ހެކިދޭނެ. ﷲގެ ވަޙީ ބަސްފުޅުގެ މާނާގާ ވެޔޭ، ﷲއާ މެދު ހަދާގެން ދޮގު ބުނާ މީހުން ޤިޔާމަތް ދުވަހު ހީކުރަނީ ކީކޭ ހެއްޔޭ؟ ހަމަކަށަވަރުން ﷲއީ މީސްތަކުންގެ މައްޗަށް ފަޟްލުވަންތަވެރި ރަސްކަލާނގެކަން ކަށަވަރޭ. އެހެނެއްކަމަކު، އެމީހުންކުރެ ގިނަ މީހުން ޝުކުރެއް ނުކުރޭ. ކަލޭގެފާނު ކޮންމެ ކަމެއްގާ ވެވަޑާގަތަސް، އަދި ކަލޭގެފާނު ޤުރްއާނުން ކޮންމެ އެއްޗެއް ކިޔަވާ ވިދާޅުވިޔަސް، އަދި ތިޔަބައިމީހުން ކޮންމެ ޢަމަލެއް ކުރިޔަސް، އެ ޢަމަލުގެ ތެރޭގާ ތިޔަބައިމީހުން އުޅޭ ހިނދު، ތިޔަބައިމީހުންގެ މައްޗަށް ތިމަންރަސްކަލާނގެ ހެކިވެ ވޮޑިގެންވާ ކަމުގާ މެނުވީ ނުވަމޭ. އަދި އުޑާ ބިމުގާވާ ޛައްރެއްގެ މިންވަރުވެސް، އަދި އެއަށްވުރެ ކުޑަޔަސް، އަދި އެއަށްވުރެ ބޮޑަސް، ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއަށް ވަންހަނާވެގެނެއް ނުވޭ. ބަޔާންވެގެންވާ ފޮތެއްގާ އެތަކެތި ލިޔެވިގެން މެނުވީ ނުވޭ. އަދި ﷲގެ ޢަދުއްވުން ނަރަކަޔަށް އެއްކުރެއްވޭ ދުވަސް ހަނދުމަކުރާށޭ. ފަހެ އެބައިމީހުން އެންމެން ބަނދެވިގެންވާ ޙާލު ނަރަކަޔަށް ދަމާ ގެންދެވޭނެ. އެ ނަރަކަޔަށް އެބައިމީހުން ޙާޟިރު ވެއްޖައުމަށް ދާންދެނެ. އެހިނދު އެބައިމީހުންގެ ކަންފަތާ، އެބައިމީހުންގެ ލޯތަކާ، އެބައިމީހުންގެ ހަންތައް، އެބައިމީހުން ކޮށް އުޅުނު ޢަމަލުތަކަށް ހެކިދޭނެ. އަދި އެބައިމީހުންގެ ހަންތަކަށް އެބައިމީހުން ބުނާނެ، ކަލޭމެން ތިމަންމެންގެ މައްޗަށް ހެކިދިނީ ކީއްވެގެން ހެއްޔޭ؟ އެތަކެތި ބުނާނެ، ކޮންމެ އެއްޗަކަށްވެސް ބަސްމޮށުން ދެއްވި ﷲ ތިމަންމެންނަށް ބަސްމޮށުން ދެއްވީއޭ. އަދި އެކަލާނގެއީ ފުރަތަމަ ފަހަރަށް ތިޔަބައިމީހުން ހެއްދެވި ރަސްކަލާނގެ. އަދި ތިޔަބައިމީހުން އެނބުރި ރުޖޫޢަ ކުރެއްވޭ ހުށީ އެކަލާނގެ ޙަޟްރަތަށޭ. ތިޔަބައިމީހުންގެ ކަންފަތާ، ތިޔަބައިމީހުންގެ ލޯތަކާ، ތިޔަބައިމީހުންގެ ހަންތައް، ތިޔަބައިމީހުންގެ މައްޗަށް ހެކި ދީފާނެ ކަމަށް، ތިޔަބައިމީހުން އެއްވެސް ކަމެއް ވަންހަނާކޮށެއް ނޫޅެމުއޭ. އެހެނެއްކަމަކު، ތިޔަބައިމީހުން ހީކުރީ، ތިޔަބައިމީހުން ކޮށްއުޅޭ ޢަމަލުތަކުން ގިނަ ކަންތައް ﷲ ދެނެވޮޑިގެން ނުވާނޭ ކަމަށޭ. އެއީ ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެއާ މެދު ތިޔަބައިމީހުން ހީކުރި ހީކުރުމޭ. އެ ހީކުރުން ތިޔަބައިމީހުން ހަލާކުކޮށްލާފިއޭ. އަދި ގެއްލެނިވެގެންވާ މީހުންގެ ތެރެއިން ތިޔަބައިމީހުން ވެއްޖައީމުއޭ. މިއޭ. ޙިސާބު ބެއްލެވުމުގާ ސުވާލު ކުރެއްވުން. އެކެއް. ޙިސާބު ބެއްލެވުމުގާ ޢަޤީދާޔާ މެދު ސުވާލު ކުރެއްވޭނެ. ﷲ ވަޙީ ކުރެއްވިއޭ، وبرزت الجحيم للغاوين وقيل لهم أين ما كنتم تعبدون من دون الله هل ينصرونكم أو ينتصرون فكبكبوا فيها هم والغاوون وجنود إبليس أجمعون. އެ އާޔަތުންނަށް ނަރަކަ ފާޅު ކުރެއްވޭނެ. އަދި އެމީހުނަށް ބުނެވޭނެ، ތިޔަބައިމީހުން ﷲ ފިޔަވާ އަޅުކަންކޮށް އުޅުނު ތަކެތި ކޮބާ ހެއްޔޭ؟ އެތަކެތި ތިޔަބައިމީހުނަށް ނަޞްރު ދޭ ހެއްޔޭ؟ ނުވަތަ އެތަކެއްޗަށް ނަޞްރު ލިބޭ ހެއްޔޭ؟ ފަހެ އެ ބުދުތަކާ، ކާފިރުވީ މީހުންނާ، އިބިލީހުގެ ލަޝްކަރާ، އެންމެން އެ ނަރަކައިގެ ތެރެޔަށް ބޯކޮޅު ވަތަށް އުކޭނެ. މިއޭ. ދޭއް. އިންސާނާ ދުނިޔޭގާ ކޮށްފައިވާ ކަންތަކާމެދު ސުވާލު ކުރެއްވޭނެ. ﷲ ވަޙީ ކުރެއްވިއޭ، فوربك لنسألنهم أجمعين. عما كانوا يعملون. މި އާޔަތްތަކުގެ މާނައީ، ފަހެ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ، ތިމަންރަސްކަލާނގެ އެބައިމީހުން އެންމެންނާ ސުވާލު ކުރައްވާ ހުށީމޭ، އެބައިމީހުން ކޮށްއުޅުނު ޢަމަލުތަކާ މެދުގައޭ މިއޭ. ތިނެއް، މުޖްރިމުންނާވެސް ސުވާލު ކުރެއްވޭނެ. އެބައިމީހުން ޖަވާބު ދޭނޭމޭ. ﷲ ގެ ވަޙީ ބަސްފުޅުގެ މާނާގައިވޭ، ތިޔަބައިމީހުން ނަރަކަޔަށް ވެއްދީ ކޮންކަމެއް ހެއްޔޭ؟ އެބައިމީހުން ބުނާނެ، ނަމާދުކުރާ މީހުންގެ ތެރެޔަކު ތިމަންމެން ނުވަމުއޭ. އަދި ތިމަންމެން މިސްކީނުންނަށް ކާންދީއެއް ނޫޅެމުއޭ. އަދި ބާޠިލް ވާހަކަ ދައްކާ މީހުނާ އެކުގަ ތިމަންމެން ބާޠިލް ވާހަކަ ދައްކާ އުޅުނީމުއޭ. އަދި ތިމަންމެން ޤިޔާމަތްދުވަސް ދޮގުކޮށް އުޅުނީމުއޭ. ޔަޤީންކަން އެބަހީ މަރު ތިމަންމެންނާ ހަމަޔަށް އަތުވެއްޖައުމަށް ދާންދެނޭ. ފަހެ ޝަފާޢަތްތެރިވާ މީހުންގެ ޝަފާޢަތް އެބައިމީހުންނަކަށް މަންފާއެއް ނުކުރާނެ. ފަހެ ހަނދާންކޮށްދިނުމުން އެބަހީ ޤުރްއާނުން އެބައިމީހުން އެއްކިބާވެ ދުރަށްދަނީ ކީއްވެގެން ހެއްޔޭ؟ އެބައިމީހުން ސިންގާޔަކަށް ފިލަންދުވާ ވަޙުޝީ ޙިމާރުތަކެއް ފަދައޭ. އަދި ކިއެއްތަ؟ އެމީހުންކުރެ ކޮންމެ މީހަކު އެދެނީ ލިޔެވިގެންވާ ފަތްފުށްތަކެއް އެމީހަކަށް ބާވާލެއްވުމަށޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އަދި ކިއެއްތަ؟ އެބައިމީހުން އާޚިރަތަކަށް ބިރެއް ނުގަނޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. ހަމަ ކަށަވަރުން އެ ޤުރްއާނަކީ ހަނދާންކޮށްދިނުމެކޭ. ފަހެ ބޭނުން މީހަކު އެ ޤުރްއާން ހަނދުމަކުރާހުށިކަމޭ. އަދި ﷲ އިރާދަކުރެއްވިއްޔާ މެނުވީ އެބައިމީހުންނަކަށް ހަނދާނެއް ނުކުރެވޭނެ. އެކަލާނގެއީ މީސްތަކުން އެކަލާނގެޔަށް ބިރުވެތިވެ ތަޤްވާވެރިވުން ޙައްޤުވެގެންވާ، އަދި ކިޔަމަންގަތް އަޅުންނަށް ފާފަ ފުއްސެވުމުގެ ވެރި ރަސްކަލާނގެ މިއޭ. ހަތަރެއް، އިންސާނާޔަށް ދެއްވިފައިވާ ނިޢުމަތްތަކާމެދު ސުވާލު ކުރެއްވޭނެ. ﷲ ވަޙީ ކުރެއްވިއޭ، ثُمَّ لَتُسْأَلُنَّ يَوْمَئِذٍ عَنِ النَّعِيمِ. މި އާޔަތުގެ މާނައީ، ދެން އެ ދުވަހުން ހަމަ ކަށަވަރުން ދުނިޔޭގައި ތިޔަބައިމީހުނަށް ލިބުނު ނިޢުމަތްތަކާމެދު ތިޔަބައިމީހުންނާ ސުވާލު ކުރެއްވޭނެކަން ކަށަވަރޭ. قال رسول الله صلى الله عليه وسلم: لا تزول قدما عبد يوم القيامة حتى يسأل عن عمره فيما أفناه، وعن علمه فيما فعل، وعن ماله من أين اكتسبه، وفيما أنفقه، وعن جسمه فيما أبلاه. رواه الترمذي. މި ޙަދީޘްގެ މާނަޔަކީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، އެމީހެއްގެ ޢުމުރު ހޭދަކުރި ގޮތަކާ، އެމީހަކަށް ލިބިފައިވާ ޢިލްމަކުން ޢަމަލުކުރި ގޮތަކާ، އެމީހަކު މުދާ ހޯދި ގޮތަކާ، އަދި އެ މުދާ ހޭދަކުރި ގޮތަކާ، އެމީހެއްގެ ޖިސްމާނީ ބާރުގެ ބޭނުން ހިފި ގޮތަކާމެދު، އެމީހަކާ ސުވާލު ކުރެވިއްޖައުމަށް ދާންދެން، ޤިޔާމަތްދުވަހުން އެއްވެސް މީހެއްގެ ދެފައިތިލަ ހުރި ފިޔަވަޅުން ގުޑުވާވެސް ނުލެވޭ ހުއްޓޭ. ފަހެ، ޔަތީމުންގެ މުދަލާ ޢަހުދުތަކާމެދު ސުވާލު ކުރެއްވޭނެ. ﷲ ވަޙީ ކުރެއްވިއޭ، وَلَا تَقْرَبُوا مَالَ الْيَتِيمِ إِلَّا بِالَّتِي هِيَ أَحْسَنُ حَتَّىٰ يَبْلُغَ أَشُدَّهُ وَأَوْفُوا بِالْعَهْدِ إِنَّ الْعَهْدَ كَانَ مَسْئُولًا. މި އާޔަތުގެ މާނައީ، އަދި ޔަތީމް ކުއްޖާ ބޮޑުވެ ތަޞައްރަފް ފުދިއްޖައުމަށް ދާންދެން، ހެޔޮ ގޮތުގައި މެނުވީ ތިޔަބައިމީހުން އޭނާގެ މުދަލާ ގާތްނުވާށޭ. އަދި ތިޔަބައިމީހުން ޢަހްދު ފުއްދާށޭ. ހަމަ ކަށަވަރުން ޢަހްދަކީ އެއާމެދު ސުވާލު ކުރެއްވޭނޭ ކަމެއް ކަމުގައިވިއޭ މިއޭ. ހައެއް، ޤަޞްދުގައި އިންސާނާ އަޑުއަހާ ކޮންމެ އަޑަކާ ދެކޭ ކޮންމެ އެއްޗަކާމެދު ސުވާލު ކުރެއްވޭނެ. ﷲ ވަޙީ ކުރެއްވިއޭ، وَلَا تَقْفُ مَا لَيْسَ لَكَ بِهِ عِلْمٌ إِنَّ السَّمْعَ وَالْبَصَرَ وَالْفُؤَادَ كُلُّ أُولَٰئِكَ كَانَ عَنْهُ مَسْئُولًا. وَلَا تَمْشِ فِي الْأَرْضِ مَرَحًا إِنَّكَ لَن تَخْرِقَ الْأَرْضَ وَلَن تَبْلُغَ الْجِبَالَ طُولًا. މި އާޔަތްތަކުގެ މާނަޔަކީ، އަދި ކަލެޔަށް އެކަމާމެދު އެނގުމެއްނުވާ ކަމަކަށް ކަލޭ ތަބާނުވާށޭ. ހަމަ ކަށަވަރުން އިވުމާ، ފެނުމާ، ހިތާ، މިއިން ކޮންމެ ކަމަކީ އެޔާމެދު ސުވާލު ކުރެއްވޭނޭ ކަމެއްކަމުގައިވިއޭ. އަދި ކަލޭ ބޮޑާވެގެން ބިމުގައި ހިނގާ ނޫޅޭށޭ. ހަމަ ކަށަވަރުން ކަލެޔަކަށް ބިންގަނޑު ފޫވައްޓައެއް ނުލެވޭނެ. އަދި ފަރުބަދަތަކާ ހަމަޔަށް ދިގުވެގެން ވެސް ކަލެޔަކަށް ނުދެވޭނެ މިއޭ. ހަތެއް، ޢިބާދާތުގެ ކަންތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ޙިސާބު ބެއްލެވޭ ހުށީ ނަމާދާ މެދުގައޭ. قال رسول الله صلى الله عليه وسلم: أول ما يحاسب عليه العبد يوم القيامة الصلاة. الحديث، رواه الطبراني. މި ޙަދީޘްގެ މާނަޔަކީ، ޤިޔާމަތް ދުވަހު އަޅާޔާ މެދު އެންމެ ފުރަތަމަ ޙިސާބު ބެއްލެވޭ ހުށީ ނަމާދާ މެދުގައި މިއޭ. އަށެއް، އެންމެ ފުރަތަމަ ނިޔާ ކަނޑައެޅުއްވޭ ހުށީ ޙައްޤަކާ ނުލާ ލޭ އޮހޮރުވުމުގެ މައްސަލަތަކުގައި. عن عبد الله بن مسعود رضي الله عنه قال: قال النبي صلى الله عليه وسلم: أول ما يقضى بين الناس في الدماء. رواه البخاري. މި ޙަދީޘްގެ މާނަޔަކީ، ޢަބްދުﷲ އިބްނު މަސްޢޫދު ވިދާޅުވިއޭ، ސަލާމާ ޞަލަވާތްލެއްވި ނަބީ ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، މީސްތަކުންގެ މެދުގަ އެންމެ ފުރަތަމަ ނިޔާ ކަނޑައެޅުއްވޭ ހުށީ ޙައްޤަކާ ނުލާ ލޭ އޮހޮރުވުމާ ބެހޭ ކަންތައްތަކުގައި މިއޭ. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين. ދެންމެ މި ގެނެސްދިނީ ބީ.އޭ. ނަސީމް ލިޔުއްވާފައިވާ ޤިޔާމަތް ދުވަސް، ﷲގެ ޙަޟްރަތުގަ ކޮޅަށް ތިބޭ ދުވަސް. ވިދާޅުވެދެއްވީ އައްޝައިޚް އިބްރާހީމް ފަރީދު.